2010년 9월 태풍 곰파스가 몰고 온 강풍의 위력은 엄청났습니다. 순간 최대 풍속 52.5m로 몰아치는 거센 바람은 인천문학경기장의 지붕막을 찢어내고 비닐하우스 수천 동을 파괴시켰으며 전신주를 넘어뜨려 사상 최대의 정전 사태를 불러오기도 했습니다. 한순간에 모든 것을 날려버리는 강풍. 피해를 최소화하기 위한 대비 방법을 알아봅니다. 강풍은 육상에서 초당 풍속 14에서 21m 이상 또는 순간 풍속 20에서 26m 이상의 센 바람을 말합니다. 돌풍은 관측 시작 10분 안에 최대 풍속이 평균 풍속보다 5m 이상 증가할 만큼 갑작스럽게 세게 부는 바람을 말하는데요. 어선과 항공기 조난의 주요 원인이 되기도 합니다. 최근 10년간 10월 중 자연재난은 호우와 강풍에 의한 피해가 주를 이루었습니다. 그중 강풍과 풍랑에 의한 피해가 전체 68%를 넘는데요. 특히 동해안 지역을 중심으로 너울을 동반한 해일 피해가 증가해 2005년의 경우 풍랑주의보가 발령된 상태에서 무려 11명의 인명피해가 발생하기도 했습니다. 강풍과 풍랑특보는 주의보와 경보로 나뉩니다. 강풍주의보는 초당 풍속 14m 이상 예상될 때, 경보는 초당 풍속 21m 이상 예상될 때 발령되고, 풍랑주의보는 유입하고가 3m 초과가 예상될 때, 경보는 5m를 초과할 것으로 예상될 때 발령됩니다.